한번 정식으로 인사드리도록 하겠습니다. 안녕하세요. 익산에 찾아온 트롯다람쥐 강혜연 인사드립니다. 안녕하세요. 어떻게 즐거운 시간 보내고 계셨나요? 오늘 사실 날씨가 바람도 안 불고 너무너무 좋은데 살짝 더운데 어떻게 괜찮으세요? 아주 멋진 모자를 쓰고 계신데요, 여기가 많은 분들이. 그래서 조금 들 뜨겁죠? 이제 계속해서 너무 아름다워요? 아유, 감사합니다. 제가 오늘 익산 온다 그래서 나름 좀 신경을 써봤어요. 제가 저기 옆 동네 그 시장 다니는 그 6시 우리 고향에 익산 중앙시장에 왔다 갔었거든요, 2년 전에. 기억나세요? 그때 맛있는 오징어 튀김도 먹고 팥죽도 먹고 막창볶음도 먹고 그랬었는데, 그리고 제가 저번 달에 또 여기 익산에 또 왔었어요. 서동시장에 왔었어요. 그래서 또 익산 하면 또 너무너무 반갑고 또 오는 길이 너무 즐거워서 옷을 조금 언니가 아주 공주같이 입혀놨는데 어떤가요? 뒤에 잘 보이세요? 정말 많은 분들이 함께하고 계시는데 뒤에 안녕하세요. 와, 많이 계시네요. 많은 분들이. 오, 감사합니다. 첫 번째 곡으로 들려드렸던 곡은 제가 작년에 신곡을 받았거든요. 올해인가? 올해 신곡을 받았어요. 디스코라는 노래인데 이 노래 어떠셨어요? 어떠셨어요? 뒤에 우리 어르신들 어떠셨어요? 좋았어요? 이 노래가 좀 기분이 울적하거나 스트레스 받거나 운동하실 때, 우리 여기 마동공원 운동하실 때, 조깅하실 때 이 노래 들으면 딱 템포가 맞아요. 오늘 밤엔 디스코, 딱 이 템포로 한 공원 한 2바퀴만 도시면 장수하실 것 같습니다. 강혜연 디스코 많이 들어주세요. 아시겠죠? 좋습니다. 계속해서 이제 잡담 그만하고 두 번째 곡 들려드릴 텐데요. 제가 여러분들이 많이 아시게 된 프로그램이 아마 미스트롯이라는 프로그램일 것 같아요. 그래서 그 프로그램에서 들려드렸던 경연에서 불렀던 김지혜 선배님의 물레야 들려드릴 텐데 아시는 분들 함께 즐겨주세요. 자, 이 노래는 박수 필요합니다. 박수! 자, 오른쪽 박수 볼게요. 박수! 저 뒤에도 박수! 마지막으로 박수와 박수!
맞습니다. 그래도 조금 아시는 유행가가 나오니까 박수도 많이 나오고 제가 등장할 때보다 더 환호성이 좋은 것 같아요. 아니에요? 저도 사실 지금 가수 생활을 한 10년 넘게 하고 있는데 아직 히트곡이 없어요. 그래서 여러분들께서 많이 많이 들어주시고 좋아해 주셔야 왔다야? 왔다야가 히트곡이 되려다가 이렇게 내려갔어요. 왔다야 너무 좋아요. 근데 제가 요즘에 또 여러분 밀고 있는 신곡이 있거든요. 이게 딱 세 번째 곡 너무 좋아. 왜냐면요, 세 번째 곡을 제가 공식적으로 마지막 곡으로 띄워드리고 있거든요. 그럼 공식적으로 별로 안 아쉬워하시네. 마지막 곡이라고 했는데 안 아쉬우세요? 저 여기 오는데 3시간 걸렸어요. 노래 많이 하고 내려가고 싶은데 어떻게 많이 불러도 될까요? 다음 곡 공식적으로 마지막 곡이에요. 공식적으로 마지막 곡. 공식적으로 마지막 곡이라면 여러분들께서 이 노래 끝나고 어떻게 해주시면 될까요? 저 뒤에는 너무 멀어서 안 들려요. 뭐라고 하시면 될까요? 맞습니다. 역시 요즘에 이제 공연 문화가 많이 발달하면서 여러분들께서 그냥 척하면 척이에요. 그쵸? 여기도 오라고. 안녕하세요. 그래서 이번 곡 여러분들이 시작 전에 도와주시면 좋을 것 같은 그런 부분이 있습니다. 부탁드리고 싶어요. 제가 힘들어. 저도 힘들어요. 허리 아파. 제가 그러니까 허리 안 아프게 박수 치게 도와드릴게요. 이번 곡 제 노래 갖고 왔습니다. 여러분들 히트 시켜줘야 될 노래예요. 부탁드린 노래인데요. 제목이 그냥 가면 어쩌나 예요. 그래서 강혜연 앵콜 안 부르고, 그쵸? 그냥 가면 어쩌나 라는 의미로 공식적으로 마지막 곡으로 띄워드리고 있는데요. 제가 강혜연 앵콜 안 부르고 외치면 여러분들께서 그냥 가면 어쩌나 크게 외쳐주시면 노래 시작해보도록 하겠습니다. 어떻게 준비되셨나요? 자, 강혜연 앵콜 안 부르고 좋습니다. 노래 주세요. 그냥 가면 어쩌나
어쩌나 외로우면 나는 어쩌나 해야 이 몫은 남자야. 얄밉게 떠난 사람 외로우면 나는 어쩌나 외로우면 나는 어쩌나 에라 이 모습이 남자야. 에라 이 모습이 남자야. 감사합니다. 안녕히 계세요. 안녕히 계세요. 제가 귀가 안 좋아가지고 잘 안 들려요. 앵콜! 앵콜! 저 뒤에도 앵콜! 진짜 앵콜 원하세요? 제가 막 괜히 부탁드려서 앵콜 외쳐주시는 거 아니에요? 아니에요. 아니에요. 너무너무 다행이다. 여기 또, 예? 맞아. 그냥 가면 왔잖아. 맞습니다. 여기 또 강혜원 팬분들도 많고 또 여기 익산 시민분들도 많이 계시고 또 장민호 선배님 팬분들이 많이 계시는데 되게 오랜만에 봬요. 아유, 그래도 같이 함께 공연 즐겨주시고 박수 쳐주셔서 너무너무 감사드립니다. 제가 막중한 임무를 맡았어요. 그래서 앞에 그 가수분들 몇 곡씩 부르셨어요? 제가 어제 춘천을 다녀왔어요. 춘천의 어르신들은 참 정직하시더라고요. 앞에 가수분 몇 곡 부르셨어요? 이렇게 정확히 6곡 불렀다고 하셨거든요. 근데 여기 계신 분들 10곡을 불렀대네. 제가 분명히 아는데 앞에 가수분들 몇 곡 불렀는지 아는데 10곡을 불렀다고. 12곡. 전체 가수가 12곡. 그쵸? 그래서 제가 또 익산에 대한 애정이 있고 오늘 또 이렇게 예쁘게 준비한 만큼 노래를 조금 앞에 가수들보다 더 부르려고 하는데 괜찮을까요? 제가 또 마지막 여자 가수잖아요. 뒤에 장민 선배님 계시지만 제가 마지막 피날레 전 여자 가수란 말이에요. 그러면 또 어느 정도 분위기를 띄워놔야 되는 그 막중한 임무가 지금 주어졌어요. 그쵸? 맞아. 우리 뒤에 또 장민 선배님 오시면 또 신나게 응원해야 되니까 제가 살짝 예열을 해놔야 된단 말이에요. 그래서 이번 곡 제 노래 들려드렸으니까 또 분위기 살짝 좀 오르게 여러분들이 아실만한 따라 부르실 수 있는 노래 들고 왔습니다. 이 노래 다 아실 것 같아요. 여기는 오늘 마동공원 그 축하 무대여서 그런지 이런 축제 부스가 많이 없는 것 같아요. 원래 축제하면 뒤에 포장마차 부스도 막 있고 거기에 또 한 잔씩 즐기시고 또 거기에 안 즐기세요? 저는 근데 막걸리랑 전이랑 먹는 걸 너무너무 좋아해가지고 여기 없어요. 너무너무 아쉬워. 하지만 여기 옆에 시장이 너무 잘 돼 있거든요. 익산 중앙시장이 너무너무 잘 돼 있으니까 오늘 공연 끝나고 전이랑 막걸리 한 잔. 네. 그래요. 난 저걸 어린애들하고. 노래해도 된대요. 그럼 빠르게 다음 첫 번째 앵콜곡 먼저 띄워드리도록 하겠습니다. 많이 아실만한 곡 막걸리 한 잔 띄워드리도록 하겠습니다. 함께 즐겨주세요. 소문났던 천덕꾸러기 내 아들 찾아가던 날 알턱니가 빵졌다며 덩실더덩실 지금 이아버지 아버지 우리 아들 많이 컸지요 눈물은 그래도 쏟았지요 손으로 따라주는 막걸리
막걸리 한잔 아버지 생각나네. 황소처럼 일만 하셔도 살림살이 만냥그처리 우리 엄마 고생시키는 아버지 헌망했어요. 아빠처럼 살기 싫다며 가슴에 대고 슬퍼도 달래주시며 따라주던 막걸리 한잔 따라주던 막걸리 한잔 황소처럼 일만 하셔도 살림살이 만냥그처리 우리 엄마 고생시키는 아버지 헌망했어요. 아빠처럼 살기 싫다며 가슴에 대고 슬퍼도 달래주시며 따라주던 막걸리 한잔 따라주던 막걸리 정말 한 곡 더 부르고 가도 돼요? 제가 그래도 앞에 가수분들보다 한 곡 더 부르려고 지금 욕심을 내는 거예요, 여러분. 오늘 옷도 너무 예쁘게 입었고 오랜만에 익스 와가지고 노래 한 곡 더 하고 싶은데 어떻게 괜찮을까요? 마지막 곡 아주 신나게 분위기 띄워드리고 가도록 하겠습니다. 오늘 익산에서 함께 해주셔서 너무너무 감사드리고요. 올해 늘 건강하시고 행복하시고 강혜연도 많이 많이 응원해주세요. 아시겠죠? 마지막 앵콜곡으로는 무려 4곡이 들어있는 신나는 메들리 들려드리고 가도록 하겠습니다. 감사합니다. 자, 이 노래는 더욱더 박수가 필요합니다. 손머리 위로 박수. 자, 저 뒤에 박수 쳐볼게요. 박수, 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 박수. 자, 이쪽도 박수. 자.